กล่าวคำบูชาพระรัตนตรัยพร้อมๆ กัน อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง เทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต สัมมาสัมพุทธัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พิธีกรรมทางพระศาสนา แบบยาวก็มี แบบสั้นก็มี เฮาใช้เวลาจำกัด เฮาก็ใช้เวลาแบบสั้น สั้นก็บ่เป็นหยัง ขอให้เฮ็ดตามธรรมคำสอนของพระพุทธเจ้า โดยคำว่าไปวัด บูชาไหว้พระ สวดมนต์ ทำบุญ ใส่บาตร ถ้าเป็นตอนเช้า ถ้าบ่เป็นตอนเช้า ไหว้พระ สวดมนต์ ทำบุญ สวดพระพุทธมนต์อยู่เด้ โอเคนี่ นะโมตัสสะ อันนี้ก็สิพาญาติโยมทำบุญ หาบุญ การบอกเฮ็ดบุญเป็นทาน การพาทำบุญเป็นทาน มีอานิสงส์ยิ่งกว่าบอกสิ่งทั้งปวง การให้ทำบุญเป็นทาน บอกให้ทำบุญเป็นทาน มีอานิสงส์กว่าให้ทุกอย่างนี้ เฮ็ดจั่งใดบัดจั่งสิเห็นบุญ ทำพิธีสวดเสร็จแล้ว สวดพระพุทธมนต์ย่อแบบย่อ นะโมนอบน้อมถึงพระพุทธเจ้า อะระหะโต หายใจสัมมาสัมพุทธัสสะ หายใจ กันหายใจก็เห็นพระพุทธเจ้า นั่น มาในใจอยู่ไสบัดนี้ ลมเข้าลมออก สิพาเบิ่งลมเข้าลมออกเด้อ สวดพระพุทธมนต์เสร็จแล้ว ยกมือใส่หัว นั่งตัวทิศตรงๆ จักหน่อย วางมือซ้ายบนตัก มือขวาทับมือซ้าย ปิดหูซ้ายขวา ปิดตาสองข้าง ปิดปากเสียบ้าง แล้วนั่งเบิ่งบุญ แล้วนั่งทำบุญ บุญอยู่ไส เบิ่งอยู่ไส เบิ่งลมเข้าลมออก ตามที่พระพุทธเจ้าเพิ่นได้ตรัสรู้ ก็เพราะเบิ่งลมเข้าลมออก ก็เห็นลมชัดๆ จะเผลอสติเด้อ สมควรแก่เวลา ก็ถอนสติจากเบิ่งลมเข้าลมออก ลมเข้าลมออกแล้ว กราบสามครั้งก็ฟังต่ออีกจักหน่อยสักวัน ถอนสติออกจากลมเข้าลมออก กราบ โอ้ ว่าปีนั้น เห็นทำไปมากก็มี พอได้ยินข่าว ได้ยินข่าว พอดีมาหลายอยู่คือเก่า โอ้ พอเห็นนั่นลูกหลานก็เกี่ยวเข็ญเนี่ย บ่มาบ่ได้แล้ว เคยมา เคยฮู้ เคยเห็น คือทอดญาติโยมคือกันตั๊ว มีญาติมีโยมแล้วไหม ญาติธรรม อันเป็นญาติธรรม คุ้นเคย ความคุ้นเคยเป็นญาติอย่างยิ่ง นั่น เป็นญาติให้กำเนิดติดต่อกันปานใด คันความเชื่อมั่นบ่ไปนำกัน ก็ยังว่าเป็นญาติธรรมเด้ ความเชื่อมั่นในหลักศีลหลักธรรมคำสอนของพระพุทธเจ้าเป็นของสำคัญ ญาติโยมก็ทักมาแล้วเมื่อกี้นี่ ว่าหลวงปู่ไปหั้นไปนี่ ไปหั้นไปนี่ เฒ่าแก่มาแล้วก็แข็งแรง ไปได้มาได้ ออกตนญาติโยมบางผู้บางคน ให้ยอมนะ กำลังภายใน กำลังใจ นี่ ความบ่ท้อแท้ นั่น ความขยันทางจิตทางใจ บ่มีแนวหวั่นไหว บ่มีแนวขัดข้องสำหรับการปฏิบัติธรรม นี่ หรือว่าการทำบุญนะ ว่าหนักคือเฮ็ดแนวอื่นนี่ แล้วก็หลวงปู่พาเฮ็ดอันใด บ่ซั่น สิมาทุกครั้ง ทุกครั้ง ทุกครั้ง การพาเฮ็ด การเฮ็ด การทำ การอันใดก็มีแต่แนะ มีแต่นำตัวนี้ตั๊ว ให้แนวอื่นก็บ่สมบูรณ์แบบเด้ นั่น ให้ความร่ำความรวยก็บ่แน่นอน ให้ความสวยความงามก็บ่แน่นอน นั่น ก็จึงได้บอกแล้วเมื่อกี้ เตือนแล้วเมื่อกี้ ให้บุญเป็นทาน พาทำบุญเป็นทาน มีอานิสงส์ยิ่งกว่าให้สิ่งทั้งปวงเด้ อานิสงส์มันได้นะ อันนี้ อันเนี้ย ว่าถ้าเข้าถึงจิตถึงใจ ให้มีความเชื่อมั่นตามหลักเหตุผลของพระพุทธเจ้า เหตุผลของพระพุทธเจ้าคือ ลม บุญ นั่น เหตุผลของพระพุทธเจ้าคือมาด้วยบุญ อยู่ด้วยบุญ กลับบ้านเก่าด้วยบุญ คันมาด้วยบุญแล้วอยู่ด้วยบาปก็ขาดทุนซั่นเด้บัด รู้จักบ่ อยู่ด้วยบาป ก็สนใจในการทำบุญก็แปลว่าอยู่ด้วยบาปนั่นตั๊ว เป็นหยังข้อใหญ่ๆ ที่เตือน รักโลภนั่นก็อยู่ด้วยบาป อันอยู่ด้วยบุญก็มีการเฮ็ดการทำจั่งซี้แหล้ว มีพระเจ้าพระสงฆ์มา บ่มีมา อยู่เรื่องบ้านของเฮา เฮือนซานบ้านเฮา ปานใดก็มีหมด โดยเฉพาะพระพุทธเจ้าก็มีหมด อยู่ในหัวใจของแต่ละคนก็มีพระพุทธเจ้าหมด แน่ อันแปลเข้ามาใกล้ๆ คำว่าพุทธะ แปลว่าผู้รู้ ผู้รู้อยู่ทุกหนทุกแห่ง ยกเว้นเฉพาะคนคนนั้นบ่รู้ซั่นเด้ บ่เบิ่ง บ่เบิ่งพระพุทธะ พุทธะ แปลว่าผู้รู้ นั่น รู้สุข รู้ทุกข์ นั่น คันไปหารู้สุข เฮาก็เบิ่งลมเข้าลมออก อยากรู้ทุกข์ ก็ไปหาความร่ำรวย ไปหาความสวยงามซะ เอา วัดใส่กันลองเบิ่งดูบัดนี้ ให้มีสติปัญญา ศรัทธาความเพียรก็สิเห็น แล้วก็ได้เกิดความเบื่อหน่ายในการทำให้จิตใจอยู่นำโลกสงสาร รักโลภ รักโลภ รักโลภอยู่นี่ นั่น ให้เราเห็นศีลธรรมก็เบื่อหน่ายเด้ ความรักกับความโลภนี่ แต่มาเข้าทำนองของพระพุทธเจ้า รัก โลภ โกรธ หลง โมโห โทโส ไปไกลกว้างไปกว้างไปก็ไปมา จนลืมใจที่ จึงได้เตือน จึงได้ย้ำตัวคนในโลก คนลืมใจ คนลืมใจก็คนลืมบุญแล้ว ตั้งใจว่าสิมาทำบุญ มันมีแต่ทำบาป นั่น อันเอาธรรมะมาแปลเข้าไปมึงดู ธรรมะเข้ามาแปลอยู่ในหัวใจ สมกับใจตั้งไว้ ว่าสิมาเกิดเป็นมนุษย์ พบพุทธศาสนา อยากปฏิบัติธรรมซั่นนี้เลย นี่มันมีร่างกายแล้วก็มาปิดไว้ เราก็เลยฆ่าแต่ร่างกาย ว่าตัวกู เตือนให้เข้าใจ เตือนให้เข้าใจ ของคุณพ่อคุณแม่ ของบูดของเน่า ของเฒ่าของแก่ ของพ่อของแม่เกิดแล้วแก่เจ็บตาย บ่แม่นของเฮา ของเฮาคือใจ บ่บูดบ่เน่า บ่เฒ่าบ่แก่ บ่เจ็บบ่ตาย คือใจ ขอให้เบิ่งไว้ เลี้ยงไว้ แต่งไว้ รักษาเอาไว้ รักษาบ่เซา เป็นบุญกุศลนิสัย อุปนิสัย เป็นวาสนา เป็นบารมีอยู่ในใจแล้ว บ่หลงบ่ลืม ใจตัวนี้บ่ลืมเด้ เห็นหยัง สัมผัสอันใดมา สัมผัสอันใดมา บ่ลืมเด้ ตัวเฉพาะอาหารใจ เครื่องแต่งใจ ยารักษาใจ นั่น บ่คือของแต่งร่างกายเด้ แต่งเท่าใดก็เฒ่าคือเก่าร่างกาย หามาได้หลายเท่าใด มาตกมาแต่งคือสมัยใหม่ ลูกหลานซุมื้อนี้แหละ แต่งแต่ผมขนเล็บฟันหนังแนวใด มีแต่แนวแต่งหมด แต่ผลสุดท้ายก็บูดก็เน่าก็เฒ่าก็แก่ก็เจ็บก็ตายไปอยู่คือเก่า ไปทุกข์ที่สุดคือหาที่เกิดได้บ่ นั่น เกิดยากนี่ เกิดมาพ้อของดี บ่เฮ็ดเอาของดีไหม ไปเอาแต่ของบ่ดีไหม ของบ่ดีตั๊ว สังขารร่างกาย ของบูด ของเน่า ของเฒ่า ของแก่ หลงง้องมแจ เดี๋ยวแลว่าคอน ลูกตนเหมือนผี ยินดีสิ่งใด แน่ ถ้าเตือนอยากให้เข้าใจจุดนี้เด้ เฮ็ดบ่ได้ ทำบ่ได้ แต่ก็คอยเตือน คอยบอกเจ้าของ ตนเตือนตนไม่ได้ ใครเล่าจะเตือน นั่น ผู้อื่นสอนให้บ่ได้หรอก สัจจตัง รู้จำเพาะตรง เฮาเข้าวัดรู้อยู่แก่ใจว่าไปวัดทำบุญหรือไปวัดทำบาป นั่น เคยเตือนเป็นคติสอนใจเอาไว้ ถ้าไปวัดทำบุญ รักกับโลภให้อยู่บ้าน ถ้าไปทำบุญเด้ อยู่บ้านเด้อ รักกับโลภ สิไปวัดทำบุญ เอาแต่บุญไป เอาแต่ใจไป แนวอื่นบ่เอาไปนำ ง่ายว่าซั่น เพิ่นจั่งเตือนไว้เด้ พระพุทธเจ้า ธรรมคำสั่งสอนของพระพุทธเจ้า แม้ถึงนิดหน่อย ยากที่สามัญชนคนธรรมดาจะทำได้ นั่น เฮ็ดได้อยู่เด้ แต่คนพิเศษพุ้นเด้ คนธรรมดาเฮ็ดบ่ได้ คนพิเศษ คนเชื่อมั่นในหลักศีลหลักธรรมของพระพุทธเจ้า เชื่อมั่นว่าได้ปฏิบัติตามคำสอนของพระพุทธเจ้า สิได้ตัดภพตัดชาติ สิบ่ได้มาเกิดมาแก่มาเจ็บมาตายอีก เที่ยงแท้แน่นอนจุดนี้ เชื่อมั่นจุดนี้แล้วก็เฮ็ดได้ทำได้นั่น คันบ่เชื่อมั่นจุดนี้ก็เฮ็ดบ่ได้ทำบ่ได้ ปฏิเสธเรื่อยร่ำไป เป็นกรรมของข้าน้อย เป็นกรรมอันนั้นอันนี้ โอ้ เป็นกรรมหยังน้อ เฮ็ดบ่ได้ทำบ่ได้ ว่าไป นั่น บ่มีเครื่องสติปัญญา ศรัทธาความเพียรน่ะ ตัดกิเลส คันมีศรัทธาความเพียร สิ่งที่เฮ็ดบ่ได้ทำบ่ได้ พระพุทธเจ้าเพิ่นบ่สอน นั่นละ คันมีปัญญาให้พิจารณาจุดนี้ และก็ข้อสำคัญที่สุดก็คือทำบุญ ให้เข้าใจคำว่านี่แหละ หลวงปู่มาครั้งใดครั้งใดก็บ่ได้มาเพื่ออันอื่น มาแนะมานำมาบอกในการปฏิบัติคำว่าทำบุญ ซึ่งมีอานิสงส์หลายกว่าทำทาน จึงได้เตือนค่านิยมของคนชาวบ้านชาวเมือง ค่านิยมคือจั่งใด เอาของไปถวายพระ แปลว่าไปทำบุญ แต่เด้ บ่แม่นเด้ อันนั้นไปทำทานเด้ เป็นอามิสบูชาเด้ ทำทาน ทำบุญ นั่น มันต่างกันเด้ ข้าวน้ำโภชนะอาหาร ที่อยู่อาศัย ยารักษาโรค เครื่องนุ่งเครื่องห่ม บ้านพักบ่อนเซา อันนั้นอันนี้ก็มีสำหรับร่างกาย แต่สำหรับจิตใจลมแค่นั้น นี่มันไปติดตรงนี้เด้ จั่งเฮ็ดบ่ได้ จั่งทำบ่ได้ ว่ามันน้อย เฮ็ดไปเฮ็ดหยังน้อ เวลาน้อย เฮ็ดเฮ็ดหยังน้อ บ่มีเวลา เฮ็ดไปเฮ็ดหยังน้อ ก็เลยมาตัดออกจากคุณงามความดีไปซะ คันมีศรัทธาปัญญาเกิดขึ้นแล้วก็ โอ้ แนวเฮ็ดบ่ได้ พระพุทธเจ้าเพิ่นบ่สอนดอกเด้อ เฮ็ดได้อยู่ดอก ทำเอา ค่อยเฮ็ด ค่อยเพียร ค่อยพยายาม เป็นบุญกุศลนิสัย อุปนิสัย เป็นวาสนา เป็นบารมี ก็ค่อยเป็นไป โดนเข้าไป โดนเข้าไป ชำนิชำนาญแล้วก็เป็นไปโดยอัตโนมัติหั้นเด้ คือรถลามันนี่แหละ มันมาอยู่ซื่อๆ รถสิแล่นไปโลดเด้ ต้องมีพิธีรีตอง ติดเครื่องติดนั่นติดนี่ หาแนวมาเพิ่มมาเติม เป็นจั่งซั้นจั่งซี้ หาพิธี นี่ฉันใดก็คือกัน การสิตัดภพตัดชาติ ตัดภพตัดภูมิ มันเป็นของยาก แต่ของเฮ็ดได้ทำได้ ให้เชื่อมั่นว่าคำสอนของพระพุทธเจ้า อันปฏิบัติได้แล้วก็บ่ได้มาเกิดแก่เจ็บตายจริง เฮ็ดได้จริงเด้ เพราะฉะนั้นให้ฝากความเชื่อมั่น ในฐานะเอาคนในโยมลูกหลานในอาราธนาหลวงปู่หลวงพ่อมาประจำ บ่ได้ขาดทุกปี ทุกปี มีจิตใจเลื่อมใสในทางพระพุทธศาสนา เป็นบุญกุศล บุญกุศล เอาคนญาติโยมลูกหลานญาติพี่น้องมีจิตศรัทธาอาราธนาหลวงปู่มาประจำ ก็อยู่นี่เป็นบุญกุศล บุญกุศลพวกเฮาได้ประพฤติปฏิบัติ ได้เฮ็ดได้ทำ นั่งสมาธิ สวดมนต์ไหว้พระ เจริญเมตตาภาวนา ทำจิตใจให้เป็นสมาธิ เบิ่งลมเข้าลมออก เบิ่งลมเข้าลมออก ลมเข้าลมออก ตามแนวทางของพระพุทธเจ้าแล้ว ก็ขอให้ดวงจิตดวงใจ ทุกผู้ทุกคน จงมีดวงจิตดวงใจ ได้เห็นมรรค ได้เห็นผล ได้เห็นสวรรค์ ได้เห็นพระนิพพาน ในปัจจุบันในชาตินี้เทอญ มีผู้ใดข้องใจบ่ มีผู้ใดอยากถาม ขอศีลขอธรรมจักหน่อยบ่ คือบ้านแม่ก็อายุหลายแล้วเนาะ อายุ 90 แล้วล่ะ เพิ่นสิปวดแข้งปวดขา ลูกชายวัดแต่ผมเนี่ยเพิ่นมักไปวัด เพิ่นว่าแม่ ยามปวดแข้งปวดขานี่ มันนึกถึงเจ้ากรรมนายเวร คือเฮาได้เฮ็ดไปแล้วเฮาสิบ่เจ็บบ่ปวด มันสิลดลง เราก็คิดฮอดครับนี่แหละ บางเทื่อมันก็เซาเจ็บเซาปวดหน่อยนึง แล้วเจ็บหลายก็สิไปหาหมอคือเก่าน่ะ ก็เลยอยากให้ผู้แจ้งเรื่องเจ้ากรรมนายเวรครับผม เป็นไปได้นะ อยู่กับความเชื่อมั่นนี่ เฮามีความเชื่อมั่นแล้วก็ การปฏิบัติธรรม มีความสงบอุทิศให้ได้รับ เขาก็ได้รับผลของกรรม เขาก็ลดหย่อนผ่อนผันการเจ็บปวดได้อยู่ เป็นบางการบางเวลา แล้วแต่ผลของการกระทำของเฮาเฮ็ดเฮาทำน้อยหลาย อันเฮาสร้างกรรมกับผู้ใดเฮ็ดกรรมเฮ็ดเวรนั่นหลายก็ต้องเฮ็ดหนักเข้าไปแน่ นั่นที่สว่าเฮ็ดบ่ได้เลย ให้ขยันเฮ็ดขยันทำเข้าไป โดยเฉพาะอย่างยิ่งคำว่าอุทิศส่วนบุญนี่ล่ะ ไป มันเป็นของบ่ได้ซื้อ ของบังอยู่ในใจ นั่น เฮ็ดเข้าไป ชำนิชำนาญเข้าไป เห็นเข้าไป มันก็เกิดความสงบสุข เข้าไปสู่คำของพระพุทธเจ้า สุขอื่นยิ่งกว่าความสงบบ่มี นั่น มันสิไปตัดไปปล่อยไปวางบนความสงบนะ อันใดเฮ็ดได้ทำมาแล้ว โอ้ อันใดก็อุทิศให้ซะ ได้สร้างบาปสร้างกรรม ได้เฮ็ดกรรมแนวนั้นนี่ จักอันใดเป็นใดของคนเฮา จนได้สายซื่อกันว่า กัมมุนา วัตตติ โลโก สัตว์โลกเป็นไปตามกรรม สร้างกรรมอันใดไว้ ดีหรือชั่ว เราต้องรับผลของกรรม นั่น ต้องถือคติข้อนี้ จั่งสิปฏิบัติได้ คันบ่ถือคติเนี่ยก็ว่าจะเจ็บ เป็นกรรมหยังน้อ เป็นกรรมหยังน้อ ได้อยู่ เฮ็ดได้ ค่อยเฮ็ด ค่อยเพียร ค่อยพยายามไป ผู้ได้ยินข่าวช่วงนี้หลวงปู่เดินทางไปบาหลี กลับมาเมืองไทยแล้วเดินทางไปฮ่องกง ก็กลับมา ไปเมืองกาญกลับมานี่ครับ นี่เลยหลวงปู่ร่างกายต่างกันแข็งแรงครับ พอไปพอมาได้ นี่ก็มาได้ พวกญาติพวกโยมหมู่เจ้าก็บ่ให้มา ให้จุผู้จุนก็ใช้ได้สะดวก มื้อนี้ก็ว่าสิบ่อยากให้มา ว่าจั่งไปพุ้น ว่าผู้คนหลายแนวนั้นแนวนี้ ไปได้อยู่ กำลังใจดีอยู่ดอก เห็นหน้าเห็นตาออกตนญาติโยมศรัทธา มันปลูกศรัทธาเกิดขึ้นสำหรับหลวงปู่อยู่คือกัน เกิดความหมั่น โอ้ ญาติโยมสนอกสนใจในการปฏิบัติก็ บางผู้บางคน โอ้ ไปเฮ็ดแต่หยังน้อ เทื่อละเล็กเทื่อละน้อย เสียเวลา ก็แม้มันอ้างผู้อื่นได้กิเลส แล้วยากนั่นยากนี่ไป บ่หาจะไปฟังอยู่ไส ฟังแล้วมาเฮ็ดเอาอยู่บ้านก็ได้ดอก ว่าไปนี่ มันแตกต่างกันอยู่ ดีอยู่ ได้รับความสะดวกพักผ่อน มื้อนี้ก็ได้รับความสะดวกพักผ่อนหลาย โดยเฉพาะอย่างยิ่งก็สิมื้ออื่นก็สิบ่ได้พักอยู่ขบฉันนำ ช่วงตี 4 ตี 5 ไปแล้วก็ได้ออกเดินทางไปบวชเนกขัมมะ ให้วัดป่าเหล่าหลวงเขาเจ้านิมนต์เอาไว้ มีบวชเนกขัมมะหลายมื้อ เพิ่นจัดหลายมื้อ ตั้งแต่มื้อวันที่ 19 ถึง 20 เท่าใด ฉลองเจดีย์ให้หลวงพ่อสุขอีกพุ้นตั๊ว วัดป่าเหล่าหลวง อำเภอเกษตรวิสัยนี่ ก็สิไปแต่เช้าก็ไปขบฉันพุ้น บวชให้เขาเจ้าแล้วก็สิได้ แล้วก็สิได้เบิ่งเหตุการณ์ซะก่อน ก็สิได้กลับเมือไปวัดพุ้นแหล้ว บ่เป็นหยังดอก สังขารร่างกายใจสำบายดีก็ร่างกายก็สำบายดีอยู่ แข็งแรงอยู่ พอไปพอมาได้อยู่ จับเจ้าของอยู่ดอกคนเฮา ถ้าสิไปได้ สิไปบ่ได้ แข็งแรงน้อยมากเพียงใดแค่ใดก็รู้อยู่แก่ใจนั่นแหละ พอไปพอเฮ็ดพอทำเนี่ยไปได้อยู่จั่งซี้ล่ะ มีอันใดอีกบ่ล่ะ เป็นหยังก่อ ถามแล้วยายเช้า บ่มีปัญหาหยัง เฮ็ดอยู่บ่เซา ทำอยู่บ่เซา บุญก็เฮ็ดอยู่บ่ได้ถิ่มบ่ได้ขาด ก็บ่คือพระแหล้ว โยมแหม เป็นบางมื้อ เป็นบางการ มื้อดี มื้อง่าย มื้อสะดวก มื้อบ่สะดวก อันนี้ ของพระเจ้าพระสงฆ์ก็มีงานเดียว สำหรับงานฆราวาสญาติโยม โอ้ โดยเฉพาะสมัยใหม่ลูกหลานซุมื้อนี้ พอแต่เรื่องนั้นแล้ว เรื่องนั้นแล้ว ผู้นั้นโทรมาเรื่องนี้ ผู้นั้นโทรมาเรื่องนั้น ผู้โทรมาเรื่องนั้นเรื่องนี้ หมุนจนหัวเป็นเกลียวอยู่พุ้นเด้ สิจื่อได้จั่งใดบัดนี้ จักอันใดอันใดมาหมุนเข้าหัวสมองซุมื้อ นั่น มันบ่คือแต่กี้แต่ก่อนซั่นเด้ ตะกี้แต่ก่อนทำมาหาเลี้ยงชีพอยู่กินด้วยกัน อาศัยธรรมชาติ นั่น บักนางอ่างหญ้าหัวกินได้ก็จั่งใช้ได้ซุมื้อนี้ โอ้ มีแต่ใช้สติปัญญาหมุนใช้จ่ายอยู่พอปานนั้น นั่น เรียกว่าฆราวาสธรรม ธรรมะ ฆราวาสผู้ครองเรือนนี่ มันยุ่งมันยาก มันยุ่งมันยาก มันวุ่นมันวายหลาย นั่น ทำข่าวอยู่มื้อเช้าก็ดี แล้วก็รู้อยู่ว่าความเป็นอยู่ของโลกมันวุ่นเป็นจั่งซี้ ก็รับรู้ไว้ แต่จะเอาไปแบกไว้ นั่นตั๋ว พอเกิดมามันเป็นจั่งซี้ และก็ยังสิแบกต่อไปอีก นั่น หนักต่อไปอีกเด้ คันบ่ฟ้าวรีบ ฟ้าวถ่อ ฟ้าวพาย ตลาดบ่ทันวาย สายบัวบ่ทันขาด ฟ้าวถ่อเฮ็ด ฟ้าวทำ ฟ้าวเฮ็ด ฟ้าวทำ ยังมีชีวิตอยู่ดีกว่า นั่น ไม่ได้เฮ็ด บ่ได้ทำเลย จงเร่งขนขวายก่อสร้างบุญกุศล สวดมนต์ไหว้พระ บำเพ็ญทานศีลบุญที่ยังมีชีวิตอยู่นี่เถิด อย่าทันให้ความตายมาถึง ถ้าความตายมาถึงเข้าแล้ว จะเสียทีที่ได้เกิดมาเป็นมนุษย์ ที่ได้พบพระพุทธศาสนานี่ทีเดียว นะ นั่นน่ะ สรุปคำสุดท้าย เพิ่นเตือนจั่งซั้นล่ะ พระพุทธเจ้า เฮามีชีวิตอยู่ให้ฟ้าวเฮ็ดเอาซะ เขี่ยวเข็ญตนเอง ที่คำบอกทุกครั้ง ทุกครั้ง ตนเตือนตนไม่ได้ ใครเล่าจะเตือน นะ คนอื่นสอนให้เกิดโมโห ตัวสอนตัว ทำเอาจั่งใดคอยเตือน ช้าปานใด เร็วปานใด ไปเฮ็ดหยังอยู่บ่อนใด เมาแต่พวกบักว่า มันสิช้าคำทาง นั่นล่ะ เตือนเจ้าของเอา มันไม่หยังหรอกเนาะ มื้ออื่นบ่ได้ มื้ออื่นก็สิบ่ได้เห็นกันอีก อำลาลาจากกันไว้ตั้งแต่มื้อนี้แล้ว เฮาต้องไหว้พระพร้อมกัน ลากันตั๊ว อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ